있죠. 이것도 있죠. 이거 잘 주면 막 30개도 주고 50개도 주고 100개도 주고 그러잖아요. 저는 물론 그렇게 먹어본 적이 없지만 이것까지 하면은 좀 더 버는 편입니다. 그리고 나머지는 그거 외에는 거의 체력을 전혀, 아니 체력이란다, 다이아를 거의 쓰지 않아서요. 계속 쌓이죠. 특별한 이벤트, 다이아 소모를 하는 이벤트 같은 경우는 봐서 효율적이다 싶으면 쓰는 편이고요. 그 외에는 다이아가 조금씩 쌓이고 가끔씩 하는 독고양이로 엄청 뻥튀기 되고요. 근데 그러다가 이제 너무 효율적인 그런 이벤트, 예를 들어서 장비 상자 열쇠를 지금 680 골드잖아요. 이거 10개 오픈하는데 680인데 그걸 막 340에 반값에 10개를 준다. 전 그런 건 사요. 그리고 그런 걸 사고 그날은 체력 구매 50짜리 2번 하고 115 이것만 하고 다른 거 아무것도 안 합니다. 상점 초기화도 안 하고 정예 초기화도 안 해요. 어차피 340짜리 열쇠를 산 이상 그 300 소모 퀘스트는 끝났잖아요. 더 쓸 이유가 없는 거죠. 최대한 다이아를 아낀다고 생각하시면 됩니다. 그러니까 이 다이아를 계속 아끼게 돼서 진짜 필요할 때, 특히 저번 각성 무기 이벤트, 그건 제가 생각했을 때 거의 역대급으로 좋았던 이벤트이기 때문에 그런 이벤트를 다 하는데, 남들은 과금해서 하는데 무과금은 과금을 안 하잖아요. 그러니까 그런 때 쓰려고 아끼는 거죠. 정말 필요한 때 쓰려고 다이아를 계속 모으는 겁니다. 그리고 제가 하고 싶어서 또 썼던 말이 있는데, 저한테 질문 많이 하시는 것 중에 뭐가 있냐면, 아이고 이걸 왜 눌렀지? 왜 그 앱스토어 같은 걸 통해서 그냥 공짜로 포인트를 주고 그걸 충전하면 비입을 올릴 수 있는데, 그러니까 이거 등급을 올릴 수 있는데 왜 안 하느냐, 그거 하면은 더 세질 수 있고 한데 왜 안 하느냐라고 말을 하셔요. 근데 저는 그걸 해서 그걸 할 필요성을 전혀 못 느끼겠는 게, 그거 제가 돈 없어서 과금을 안 하는 건 절대 아니거든요. 그냥 이 방식대로 즐기는 게 그냥 저의 스타일인데, 그걸 할 거면은 애초에 과금을 처음부터 하고 게임을 하는 게 좀 더 효율적이기 때문에, 특히 있잖아요, 그 충전 모으면은 VIP 특권에 이거 장비 상자 열쇠 하나씩 매일 주는 거랑, 그리고 특성 주는 게 몇이었죠? 12에서 이거 아닌데? 뭐더라? 특성 하나씩 매일 주는 이 빕 등급이 있는데 갑자기 까먹었네요. 13부터 만능 조각을 매일 하나씩 주고, 빕 10이요? 아 맞아, 이거 전 이게 진짜 애초에 제가 진짜 막 랭커를 할 거였고 그랬으면 이거는 달아야죠. 그러니까 빕 7이신 분들은 과금을 해서 빕 8을 다셔야 되고, 빕 9에서 막 빕 10이 얼마 안 남으신 분들은 이것 때문에라도 빕 10을 일찍 다는 게 좋습니다. 그러니까 과금을 할 거면 어설프게 해서는 전혀 의미가 없기 때문에 확실하게 해야 돼요. 딱 그때 한번 하고 더 이상 안 해야지만 되는 거지. 이게 특성 포인트가, 이게 지금 보시면 아시겠지만 이 차이가 커요. 매일 하나씩 더 주면 지금 제가 출석일수가 150일인데 150개가 더 있는 거예요. 처음부터 이걸 했던 분은 150개면 지금 이거 뭐 거의 엄청 찍었죠. 그러니까 과금 하시는 분들이 좀 안타까운 게, 이렇게 막 너무 과금, 이렇게 내가 무조건 1등을 해야 돼 라는 생각에 과금을 막 몇백씩 때리는데, 전 물론 그분들이 과금하는 거를 비판하는 건 절대 아니지만, 그렇게 했을 때 약간 현자 타임이 오잖아요. 내가 지금 뭐 한 거지? 이렇게 게임은 어쩔 수 없이 하다 보면 질리게 돼 있고 재미가 떨어지게 돼 있는데, 돈을 이렇게 너무 많이 때려 박으면 그게 좀 더 빨리 오더라고요, 저는. 그렇기 때문에 저는 이게 빕을 높이면 점점 욕심이 생기고, 네, 현자 타임 오시면은 조금 차분하게 그냥 하는 게 좋은 것 같아요. 저도 가끔 현자 타임 옵니다. 그냥 현자 타임 오면은 그냥 이거 그냥 할 것만 하고 다른 게임 해버려요.
그러면 되죠. 아, 이는 무시하겠습니다. 이게 질려서 그 전에 예전에 그 지코스상코님도 뭐 현자 타임이 오셨다고 하는데 뭐 이분 말고 예전에 뭐 1억 이상 쏟아 부으시고 계정 삭제하신 분 있죠. 전 그분이 뭐 돈을 막 엄청나게 많이 돈을 많이 버시나 보죠. 그래서 제가 그렇게 벌면 저 모르겠어요. 그렇게 투자를 할지 잘 모르겠는데 개인마다 이렇게 재미를 위해서 자신이 얼마 정도 투자할지는 개인의 선택이기 때문에 저는 과금하시는 분들 뭐 존경까지는 아니지만 본인의 선택이고 뭐 그렇게 투자할 수 있는 경제적 여유가 된다는 입장에서 부럽습니다. 아 맞아요. 제이투발 저는 그분이 좀 뭐랄까 약간 멋있다 그럴까? 잘 모르지만 그러니까 돈 그렇게 확 때려받고 찌질하게 막 회수하겠다고 얼마 막 되팔고 그러지도 않고 그냥 삭제 딱 해버리잖아요. 돈이 얼마나 많은 거야 대체. 그리고 막 누구처럼 막 엄청 자랑하고 막 그러지도 않고 조용히 게임하다가 딱 삭제하는 게 맞아요. 직원이라는 소문도 있었죠. 근데 저도 약간 좀 의심을 했어요 솔직히. 그럴 수도 있겠다. 왜 아무 말 없이 삭제를 했지? 보통 삭제할 때 뭐 글 하나쯤 남길 것도 같은데 싶었어요 저도. 세상엔 진짜 여러 종류의 사람이 많으니까요. 막 지금 저한테 귓 보내는 어그로들도 있고. 아 그럴 수도 있겠다. 맞아요. 연예인이면 막 그렇게 돈 엄청 붓고 그러는 게 좀 약간 구설수에 오를 수도 있으니까요. 그러니까 아까 뭐 하던 말 끝까지만 해보면 마무리 지어보면 그러니까 저는 빕 0으로 게임을 즐기는 게 제 스타일이고 그냥 저는 다른 모바일 게임에서 저도 과금을 좀 한 몇십만 원까지 해봤는데 후회만 남더라고요. 저는 그랬어요. 그래서 이렇게 즐기고 있습니다. 다른 좀 더 효율적으로 빕을 올리시는 분들을 그 막 한 300원 과금해서 빕 1 다시고 그리고 막 한 5,000원만 과금해서 빕 5 다시고 이런 분들은 그분들 스타일대로 재밌게 즐기시는 거라고 생각해요. 그리고 막 그런 거 있잖아요. 무과 거지 막 돈이 없어서 과금도 안 하는 거지들이 바라는 건 많다. 아, 전 그런 글이 좀 볼 때마다 좀 슬픈데 뭐 그들이 날 거지라고 하건 말건 내가 거지가 아닌데 뭐 굳이 내가 거기에 그냥 그런 말을 하는 사람들이 좀 불쌍한 거죠. 아, 또 그리고 아 약간 좀 약간 뭔가 어두운 얘기를 하게 되네요. 그럼 이건 뭐 버리고 그런 얘기는 좀 때려치고 아, 뭐 또 궁금하신 거 질문해 주시면 얼마든지 막 개인적인 질문도 좋게 받겠습니다. 아, 지금 아직 그 아비치님 건달님 계시는 거죠? 저는 건달님 되게 좋게 생각하고 있습니다. 정상대전 제가 저번 방송 때 했었는데 제 전적 보시면 아시겠지만 저 진짜 못합니다. 너무 못해요. 그러니까 저보다 전적 낮으신 분들 비하는 건 절대 아니고요. 제가 그 이번 거는 뭐였더라? 이번 거는 힘의 계승? 힘의 계승이었는데 힘의 계승은 조금 그래도 할만한 편인데 그 슈퍼 모드는 저는 잘 못하겠더라고요. 승률이 50%도 안 돼서 그러니까 그거를 그 50%도 안 되는 그 못하는 거를 방송하는 게 좀 그리고 이것도 그 기본 모드도 그렇게 잘하진 못해요. 서버에서 33이네요. 많이 올라왔네 생각보다. 저는 그냥 이거 개인 보상 받는 게 목표입니다. 나머지 3일 동안 어떻게든 마스터 1티어 가서 마스터 1티어에서 정착하고 더 이상 게임 안 할 겁니다. 괜히 했다가 떨어지면 낭패잖아요, 그죠? 근데 자 저희 길드에서도 좀 약간만 조금만 하는 방법을 아시면 마스터 1티어까지는 올라오실 수 있을 것 같은 분들도 상당히 많은데 그 중간에 포기하시더라고요. 나 이번 주 몇 주째 계속 내내 어디에 머물러 있다고 나는 안 될 것 같다고. 그거 좀 슬픕니다. 대신 해드릴 수도 없고. 근데 이게 정상대전이 처음에는 좀 아이고 이거 왜 눌렀어? 처음에는 조금
다들 한복을 잘 몰라가지고 그냥 이렇게 하면 되겠다 하는 몇 가지 팁만 가지고 하면은 이겼었는데, 저도 처음에 막 승률이 45승 15패 막 이랬었어요. 근데 이제는 안 그렇더라고요. 이제 티어가 올라가니까 모든 게임이 다 이렇게 수준 높은 사람들끼리 붙여두다 보니까 결국은 승률이 50%를 향해 가더라고요. 모한수님 1등이시네. 지금 이 전 서버에서 이런 분들 보면은 진짜 대단해요. 이분들은 진짜 막 엄청 계산하는 것 같아요. 그 딱 픽 끝나면 여기 이분 계시네. 이분이 진짜 게임은 잘하시네. 픽 딱 끝나면은 상대 픽 뭐 있고, 방캐가 몇 개고, 공캐가 몇 개고, 뭐뭐가 남았고, 분노가 얼마가 남았고, 지금 내가 여기서 스킬을 쓰면 상대 기가 차고 막 이런 거 다 계산하는 것 같아요. 저는 한답시고 하는데 뭐 적어놓고 하진 않거든요. 근데 이거 여기 1등, 2등 하시는 분들을 뭐 공카에서 잠깐 보니까 다 적으신다 그러더라고요. 스크린샷 남기고 막. 근데 그렇게 해야 재밌긴 한데, 저도 그렇게 하고 싶은데 머리가 안 좋아가지고 계산이 맨날 틀려요. 여긴 얜 기 없어 하고서 한 대 더 치면 필살기 쓰고. 그래서 좀 안타깝습니다. 그냥 마스터티어만 갔으면 좋겠어요. 그래서 정상대전 방송은 하더라도 이렇게 아무도 볼 가치가 별로 없을 것 같아요. 네, 그거 안 합니다. 120다이아 소모하고 포인트 골드 주는 거. 이거요. 네, 이거 안 합니다. 저에게 다이아는 소중하니까요. 너무 소중하기 때문에. 이거 나쁘지 않다고 생각하긴 해요. 근데 뭐 효율을 다 따지면은 글쎄 막 엄청 효율적이다는 아니지만, 이 120다이아가 별로 아깝지 않으신 분들한테는 이게 괜찮은 교환인 것 같아요. 저는 좀 아까운 편이라. 그리고 여기서 뭘 사느냐도 좀 말이 많죠. 저는 일단 사이슈를 사고 있습니다. 이 엠블럼 보급 상자나 비급 보급 상자는 정말 비추천하고요. 그 이유는 제가 이걸 수치상으로 비교를 해봤어요. 이 다이아 환산 가치를 했을 때 비급과 엠블럼은 대충 한 1000다이아 정도의 가치인데, 1000다이아 정도의 가치를 이 45만으로 나눴을 때랑 다른 뭐 하이델은, 사이슈, 오로치 이런 것들에 비하면 너무 가격이 안 좋더라고요. 비싸더라고요. 이거 45만 언제 모아요? 그리고 모아도 이거 원하는 거 주는 것도 아니고 아무거나 하나 주는 건데 정말 안 좋은 것 같습니다. 그래서 이거는 진짜 비추천하고요. 오로치 조각 모으시는 분들은 이제 장기적으로 오로치 어떻게든 뽑아서 키우거나 아니면 뭐 이오리 숙명 하시려는 건데, 저도 언젠가는 해야 되겠지만 당장은 제가 지금 사이슈가 5성에 25개 정도인데, 이제 장비 뽑기를 하면 100개가 그냥 벌리죠. 그러면 125개에 몇 개만 좀 더 하면 6성이 될 텐데, 6성과 7성은 그렇게 차이가 크지 않잖아요. 시주루가 7성인데 6성에서 7성 올릴 때 전투력이 2000도 안 올랐어요. 그러니까 5성에서 6성은 이게 스킬이 새로운 게 생기고 이 스킬을 다 찍었을 때 오르는 전투력이 상당한 데 반해서 생각보다 6성, 7성은 크지 않기 때문에 사이슈 6성까지만 찍어주고 그 뒤로는 저도 다른 걸 할 생각입니다. 근데 아마 하이데른이 우선이지 않을까. 이렇게 보면은 하이데른이 있어야 이거 전체 버프 200도 받고, 이거 차이가 너무 크잖아요. 제가 지금 성공치가 좀 낮은 편인데 그 이유가 이것 때문이에요. 이 각야가 아직도 안 나와가지고. 이것만 나와도 제가 경기장에서 좀 10위는 더 올라갈 것 같은데, 이 하이데른 지금 한 30개 정도 모았나? 하이데른 30개? 29개 모았네요. 멀었네요. 그리고 크리스도 언젠간 모아야 될 테고. 네, 정상대전은 그래서 저는 현재는 사이슈, 장기적으로는 하이데른이나 오로치도 보고 있습니다. 그리고 각성석도 생각보다 가격이 나쁘지 않아요. 근데 아까 말했다시피 저는 각성석은 언젠간 어차피 다 모일 거고, 이거 당장 해서 3반각을 4반각으로 바꾼다고 해도 스탯이 크게 변화가 없기 때문에 저는 안 하고 있습니다. 근데 당장 각성석이 너무 부족하다 하시는 분들은 나쁘지 않은 교환인 것 같아요. 그 정도?
제가 10시 좀, 제가 방송 10시에 시작하기로 했는데 조금 늦어져가지고, 원래는 한 1시간 반 정도만 할 생각이었는데, 처음에 사람이 너무 없더라고요. 막, 한 명, 한 명, 두 명 막 이렇게 있어가지고, 처음에 좀 얼을 깠기 때문에, 한 30분 정도만 더 하고, 어, 방종을 하진 않을 거고요. 아마 다른 게임을 할 것 같은데, 제가 이 다른 게임을 그냥 방송 종료하지 않고 이어서 하면, 좀 뭐라 그래야 되나, 시청자 끌어모으기 같잖아요. 그래서 방종을 하고 한 10분 있다가 다시 시작하도록 하겠습니다. 방송한다는 책을 늦게 봤어요. 그렇군요. 제가 사실 저번 방송에는 그 뭐라 그래야 되나, 저번 방송에는 제가 그 사전에 공지를 안 하고 그냥 갑자기 딱 해볼까 싶어가지고 공지를 썼거든요. 이걸로 하면 안 되겠다. 그러니까 방송 열기 직전에 공지를 딱 열어서, 그리고 방송을 켰는데 한 20분 이상이 보시더라고요. 그래서 와, 저 평소 다른 때 방송하면 한 4, 5명 정도가 최대치인데 그 방송에서는 20명 이상이 보시길래 이거 지금 내가 미리 사전에 공지를 했으면 더 많은 분들이, 특히 무과금 유저분들이나 아니면 저희 15서버, 이거 심각하네, 저희 15서버 분들이 좀 많이 봐주셨으면 해서, 특히 저희 서버 분들이 봐주시면은 좀 저희 서버가 강해지잖아요. 제가 뭐 잘 아는 건 아니지만 좀 그래도 잘 모르시는 분들한테 도움이 될 만한 팁을 알려드리는 방송이다 보니까. 그래서 오늘은 25일이죠. 오늘 좀 일찍 낮 1시 48분에도 방송, 광고하고, 그리고 제가 나가기 전에 20시? 8시에도 방송하고, 방송한다고 글을 쓰고, 시작하기 전에도 썼는데, 오늘은 좀 사람이 안 보이네요. 그리고 솔직히 좀 걱정을 했어요. 여기다가 제가 방송 시작합니다, 아니면 뭐 방송하겠습니다 이렇게 채팅을 치면 이런 애들이, 이런 어그로들이 들어오니까 그게 좀 걱정이 됐는데, 뭐야 이게, 이런 어그로들이 들어올까봐 좀 걱정을 했어요. 네, 그것 때문에 고민을 하다가 올렸는데, 많이 봐주셔서, 그래도 특히 저희 서버에서 오신 분들 봐주셔서 감사합니다. 그리고 아까 했던 말이지만, 자꾸 이게 인터넷 방송의 한계긴 한데, 이게 질문을 하시거나 아니면 제가 아까 전 했던 말이라도 다시 물어보시면 이렇게 대답을 다시 해야 되기 때문에, 보시던 분들은 이 BJ는 계속 했던 말도 하고 그래서 좀 별로다라고 생각하실 수도 있는데, 그게 좀 슬프네요. 장난이신지 진짜인지 모르겠지만 저 지금 또 블랙 걸 뻔했습니다. 네, 다행이네요. 아까 잠깐 들어와서 바로 블랙 걸었어요. 저는 뭐 이런 약간 이렇게 막 반말하고 이러는 분들을 뭐 이렇게 솔직히 말해서 좋아하진 않습니다만, 그렇다고 뭐 저런 분들을 또 이렇게 재밌게 받아주고 그러는 분들이 있으니까 제가 뭐 이런 데다가 대놓고 무시하는 발언을 하거나 욕을 하진 않는데, 막 이런 식으로 계속 지랄을 합니다. 어울리면 저도 똑같은 인간이 될 것 같아서 저는 무시하고 있습니다. 그리고 전 개인적으로 이번 쟁탈전이 진짜 좀 기대됐던 이유가 뭐냐면, 가끔 타 길드, 특히 이렇게 막 섀도우 길드, 길드는 이 서로 갭이 별로 크지 않잖아요. 처음에 길드가 정말 압도적인 1위였는데 섀도우 길드가 엄청 치고 올라와서 이 두 분들이 서로 막 엄청, 어떻게 보면은 견제할 수 있겠다, 그러니까 서로 사이가 나빠질 수도 있겠다라는 걱정을 했거든요. 근데 진짜 저희 서버분들이 되게 젠틀하셔서, 뭐라 그래야 되나, 막 감정적으로 싸우시진 않고 그냥 즐기는 수준에서 하시는 것 같더라고요. 저희도 원래 3위였는데 리듬 길드랑 수일 길드, 사신의 황호님 아직 계신지 모르겠는데 수일 길드가 합병을 하면서 이게 1, 2위가 경합을 벌이고 3, 4위가 경합을 벌이는 되게 재밌는 구조가 있잖아요. 원래 한 길드가 너무 압도적으로 강하면 솔직히 재미없잖아요. 이렇게 막 서로 경쟁해야 서로 막 경쟁 심리 작용해서 더 잘하려 그러고, 그리고 또 이렇게 쟁탈전을 하면 서버끼리 이제 같이 단합을 해야 되니까 마치 이렇게
저희랑 일본이랑 엄청 사이 안 좋아도 그 막 외계인이 쳐들어오면 일본이랑 동맹 맺고 외계인을 물리쳐야 되잖아요. 그런 느낌으로 지금 동맹을 맺은 그런 기분 좋은 상황이라고 생각했는데 오늘 좀 안타까웠습니다. 이렇게 막 서로 싸우는 일이 있어서 이렇게 어떻게 보면 약간 골마 있던 게 터졌다고 생각하는데 비교적 잘 마무리된 것 같아요. 안 싸우고 으쌰으쌰 해서 잘했으면 좋겠습니다. 아, 이거는 조금 말할까 말까 고민했던 말인데 저희 길드에서 어제 한 분이 나가셨어요. 나가신 이유가 뭐냐면 제가 지금 뭐 딱히 별거는 없지만 북일말을 하고 있거든요. 근데 북일마다 보니까 이게 저희 길마부님이랑 다른 길마분이 너무 북일마분이 착하세요. 너무 착하셔서 이렇게 싫은 소리를 못 하시는 분들이라 제가 좀 싫은 소리를 하는 사람이긴 한데 이렇게 막 이런 애들이 있잖아요. 이런 이상한 애들이 있어서 여기에다가 막 투정 부리듯이 불평불만을 얘기하거나 아니면은 좀 너무 뭐라 그래야 되나 다른 사람을 자극할 수 있는 다른 사람을 무시할 수 있는 그런 발언을 하게 되면 괜히 이렇게 같이 힘을 합쳐야 되는 상황에 감정이 안 좋아질 수 있으니까 조심해달라라는 식으로 제가 부탁을 드렸었는데 그거를 이제 제가 너무 자신들이 핍박을 받는데도 간부라는 인간들이 그 본인 감싸지는 못할 망정 이렇게 막 그렇게 무시당하는 걸 너무 당연시 여긴다라는 식으로 오해를 하셔가지고 전 그게 좀 안타까웠습니다. 절대 그런 건 아니었고요. 전 저희 길드 분들 정말 좋아하고 단톡방이 진짜 하루에 한 2000개는 올라오는 것 같아요. 너무 심각한 수준입니다. 한 5분 뭐 씻고 오면은 단톡방에 막 300개 좀 오가고 한 100개씩 막 이렇게 있어가지고요. 그거 읽는 재미가 쏠쏠하죠. 아, 그리고 저한테 또 많이 하시는 질문 중에 질문도 질문이지만 제가 그냥 하는 말이요. 많은 분들이 이렇게 무과금의 꽃은 각시엘이다, 이올이다, 카크다, 로버트다 막 이렇게 막 많이들 하시잖아요. 근데 저는 그 진정한 꽃이라는 각시엘을 얼마 전에 뽑았습니다. 전혀 키우지 않았고요. 이걸 키우지 않은 이유는 저번 방송부터 계속 보셨던 분들한테는 계속 똑같은 말 하는 것 같아서 정말 죄송하지만 저는 이 캐릭터가 정말 좋은 캐릭인 건 맞지만 13.5 자질이라 그러죠. 그리고 이 패시브가 워낙 사기라 필수라고 하는데 저는 그냥 남들 다 하는 거 그대로 똑같이 따라하는 걸 정말 안 좋아하는 편이라 그리고 이 캐릭터가 이렇게 딱히 제 스타일도 아니고 매력적이지 않다라고 저는 느껴졌어요. 좋은 캐릭인 건 분명하지만 그리고 또 왠지 막 가끔 공카에 자신이 아는 게 진리라는 것처럼 이거는 각쉘 안 뽑은 무과금은 미친놈이다 뭐 아니면 각쉘은 필수인데 이 사람은 각쉘 안 뽑았으니까 망했다 너는 게임을 똑바로 못 즐기는 거다 막 이런 식으로 그런 식으로 말하시는 분들이 계셔서 그렇게 생각하는 건 그럴 수 있지만 그렇게 막 말하시는 분들이 있어가지고 왠지 더 단골 기질이 있어가지고 키우기 싫더라고요. 캔수도 그렇습니다. 캔수도 거의 안 키웠어요. 캔수 대신 아테나를 키웠습니다. 저는 아테나를 키운 걸 정말 잘했다고 생각하고요. 무각도 해줬습니다. 이 무각은 모르겠어요. 키우려면 무각을 해야 되는 건 분명한데 캔수보다 아테나가 좋다라고 제가 감히 말하지 못하지만 그래도 아테나를 키우신 분들이 캔수를 키운 분들에 비해서 못하다라고도 말할 건 아니라고 생각해요. 아테나 키우는 분들은 그들 나름대로 게임을 즐기는 거고 저 역시 그렇고 근데 하다 보니까 이게 제가 아무리 애정캐라도 제가 만약에 야마자키가 진짜 애정캐예요. 야마자키는 좀 애매하다. 야마자키는 지금 또 다시 뜨고 있기 때문에 제가 만약에 김이 진짜 애정캐예요. 막 키모파를 김을 무조건 키우고 싶어요. 근데 김을 막 키우면 너무 안 좋잖아요. 그러니까 효율이 안 좋잖아요. 그렇다 보면은 그래도 사람이 세지고 싶고 강해지고 싶은 건데 너무 약하면은 좀 꺼려지는 건 사실이니까 전 다행히도 제 애정캐는 쿄거든요. 쿄가 애정캐라서 저는 쿄가 막 쿄래기 하면서
무시당하고, 물론 지금은 상향을 엄청 받아서 나쁘지 않아졌지만 전 그때도 쿄는 끝까지 가져갈 생각이었어요. 그리고 로버트도 뭐 막 옛날부터 로버트를 엄청 좋아하진 않았지만 처음에 되게 저는 운이 좋게 첫 10연법에서 로버트가 나왔거든요. 근데 진짜 로버트 좋잖아요, 처음에. 특히 무과금한테는. 그래서 너무 애정이 많이 가서 지금 로버트가 안 좋다는 소리, 이 패시브도 그렇고 크리가 안 터지면 너무 딜이 약하다라는 비판이 있는데 맞는 말인 것 같아요. 근데 본인이 좋아하는 걸, 그게 뭐 남들이 구리다 그래서 막 남들이 별로 안 좋다, 그러니까 막 완전 쓰레기다가 아니라 좀 별로다, 이거에 비해서 별로다, 그렇게 한다고 해서 그 말만 그대로 믿고 남들 하란 대로 하면 그게 뭐 노예지, 제 스타일대로 게임을 즐기는 게 아니니까. 맞아요. 저는 근데 솔직히 지금 야마자키가 이렇게 뜰 줄 몰랐는데, 이렇게 사신의 황혼님도 그렇고 진짜 야마자키가 이렇게 셀 줄 알았으면 저도 얘를 키워볼 걸 그랬나라는 생각도 좀 들어요. 방캔데, 그러니까 그렇죠. 다른 BJ들 분들은, 제가 그 다른 BJ 분들을 언급하면 좀 약간 문제가 될 수 있지만 그런 분들이 좀 무시하는 그런 게 좀 있는데, 그 사람이 틀린 게 아니잖아요. 이 게임이 지금 정답 정해져 있어가지고 이거 검사 맡아서 누가 채점해주는 게 아니잖아요. 그냥 자기 스타일대로 즐기는 건데, 저도 사실 치면은 묘도 키우면 안 됐고 뭐 번개도 키우면 안 됐고 막 그런 거 있죠. 아테나도 키우면 안 됐고 쿄레기도 결국은 빠진다 뭐 그런 식으로 말하는데. JS님 반갑습니다. 저희 길드닉을 하고 계시네요. 그러니까 너무 이렇게 막 남들 하라는 대로만 하는 거는 저는 반대입니다. 그래도 이렇게 남들 저희 길드에서도 그런 분이 몇 분 있는데 되게 멋있다고 생각해요. 그런 의미에서 그런 거의 최고봉이죠, 저희 서버에. 진짜 흔히 렉이라고 불리는 캐릭터를 두 개, 아니, 번개는 조금 애매하고, 마이가 진짜 예전부터 그게 안 좋았잖아요. 요즘에는 진짜 다시 재조명 받고 있는데, 불덱으로 인해서. 저는 마이가 나중에 그 쿠반에 또 달라질 수 있을 것 같다는 생각이 듭니다. 전체 필이 번개보다 훨씬 셀 수도 있을 것 같아요. 사이슈나 아니면은 쿄인데 그거 있잖아요. 쿄 뭐더라? 무슨 쿄인데? 네스츠 쿄가 이제 사이슈랑 버프가 똑같잖아요. 그래서 진짜 마이가 나중 가면 재조명될 수 있을 것 같습니다. 멋있는 분들이죠. 저희 서버에 이런 분들이 더 늘어났으면 좋겠습니다. 제가 이렇게 막 언급한 분들이 몇 분 있는데, 지금 여기 계신 분들만 제가 지금 언급하려고 하는데 기분 나쁘시면은 하지 말라고 기말해주세요. 맞아요. 자신이 좋아하는 캐릭터를 하나쯤은 키워야 현저 타임이 안 오는 것 같더라고요. 저는 그게 쿄입니다. 그리고 진짜 꿀팁, 뭐 모르시는 분들이 있을 것 같아서 하는 말이고요. 얼마 전에 어젠가 제가 여기다 채팅으로 쓰긴 했는데, 저희 원래 경기장에서 선필 나가는 게 전원이 16이잖아요 16이면은 선필이 나갔는데, 쟁탈전은 이거 20을 찍어야지만 선필이 나가더라고요. 그래서 흑검 전부 다 20 찍어줬습니다. 저도. 이거 안 하신 분들은 이거부터 하시는 게 쟁탈전 순위나 그런 거를 올리는데 시급한 것 같아요. 근데 쿄렉이란 말은 이 킹오파 요 모바일이 나오기 전에도 존재했던 말이라서, 워낙 쿄가 주인공인데 막 다음 시리즈 있잖아요. 99부터나 뭐더라? 애쉬편 막 이런 데서는 쿄가 비중이 없다 보니까. 네, 맞아요. 다 찍으셔야 돼요. 이거 진짜. 이거 모르면은 저희 서버분들, 특히 15 서버분들이 이거 모르고 16으로 계속 하시면 자기보다 약한 사람한테 지잖아요. 그런 분들만 좀 순위를 조금씩 올려도 이거 충분히 마지막 날에 역전각 나옵니다. 이거 버프도 지금 사실 이거 공버프 이거 거의 맞아요. 쿄 무각. 저한테 아까 뭐 지금 계신지는 모르겠지만
큐랑 이오리 무각하셨나요? 라고 물어보신 분이 한 분 있었는데, 저는 무각은 아직 이오리밖에 못했습니다. 큐랑 이오리랑 뭘 먼저 해야 될지 고민을 되게 많이 했는데요. 큐가 분명 무각하면 엄청 좋잖아요. 진짜 좋긴 한데, 저는 그거를 가크랑 겹친다고 생각해서 시타 뚫 때도 가크가 있으면 굳이 큐가 또 분각을 해줄 필요는 없다고 생각해서. 그리고 또 중요한 거, 별 말씀을요. 악몽을 제가 지금 끝까지 깨긴 했어요. 이건 못 깼죠? 이거 좀 어렵더라고요. 이걸 못 깨긴 했는데, 이거 전에 이 야마자키가 너무 단단하더라고요. 그래서 이걸 깨기 위해서는 이오리 무각이 있어야겠다 라는 생각이 들어서 이오리 무각부터 했습니다. 오이석을 통한 강화가 중요해요. 맞아요. 저도 오이석이 골드를 너무 많이 먹어가지고. 그리고 맞아, 중요한 거, 모르시는 분들을 위해서, 지금 제 방송을 봐주시고 계시는 분들한테는 감사한 마음이 많기 때문에, 모르시는 분들을 위해서 여기서 뭐였더라? 무각이라고 치면 나오려나? 각성무기? 강무라고 쳐야 되나? 지금 제가 스크린샷을 보여드리려고 찾고 있는 건데, 잠시만요. 이렇게 정작 찾으려 그러면 안 보이는 게 참, 못 찾게 되면은 좀 그냥 말로만 해야 되는데, 말로만 하면은 좀 와닿지가 않기 때문에 죄송합니다. 뭐라고 쳐야 될까? 치즈로 내용인데, 치즈로 상점 정탈전 팁? 이게 아니고 상점들 효율 분석. 이건 뭐 되게 좋은 글이지만 다음에. 여깄다. 이거예요. 이거 진짜 심각합니다. 중국 서버에 업데이트된 사항인데, 치즈루 야타의 거울이 장비 조각으로 600개잖아요? 근데 이거를 명예 포인트 45,000에 팔고, 장거한 이 무기도 600개인데 이거를 45,000 실현 포인트에 팔아요. 미친 거 아닙니까 이거? 이러면 개통순대란 말이 진짜 정확합니다. 이거는 당장 저만 하더라도, 상점을 보여드려야지. 저거 딱 보고 멘탈 나가가지고 안 쓰고 있습니다. 음식 사던 거 다 멈추고 이거 그냥 모으고 있어요. 이거 언제 업데이트 될지 모르겠지만 한참 지겠죠. 중국 서버에 막 업데이트 된 거니까. 하지만 그때를 위해서 이거 무조건 최대치로 사놔야 된대. 이거 사서 각성무기 박아야 돼요. 이거는 이거 중요한데. 이거 장비 조각 이거는 나중에 되팔아도 600개 사면은 400개 되팔 수 있잖아요. 다이아 조금 더 들여서. 그렇기 때문에 이것 때문에라도 무조건 이 포인트를 최소 45,000을 남겨두고 써야 돼요. 그렇습니다. 이거 모르셨던 분은 꼭 기억해 두시고, 이 카페 주소요. 이 카페 주소는, 주소를 제가 지금 이렇게, 카페 주소. 글쎄요, 치즈로 산무각은 잘 모르겠습니다. 카페 주소 지금 걸어드렸고요. 이거는 공식 카페가 아니고, 공식 카페에서 공략글 올려주시던 에빠님이라는 분이 새로 만든, 그 당시에 공식 카페가 워낙 봇들로 넘쳐나서 만든 카페인데요. 되게 양질의 자료가 많습니다. 좋은 이 중서 편의성 업데이트에 대한 이런 것들도 많이 올라오고요.
여기에 보다 보면은 진짜 꿀팁 같은 게 되게 많아서요. 공식 카페보다는 여기에서 정보를 많이 취득하시는 게 좋겠습니다. 그리고 모두들 예상하시겠지만 슬슬 카니발 할 때가 됐잖아요. 네, 카니발을 하게 되면 다음 카니발은 보상이 만능 조각 상자가 아니라 오이석 상자라는 썰이 있거든요. 마치 저희 사이슈 장법 썰처럼. 그러니까 아이고 자꾸 이걸 누르네. 사이슈 장법처럼 그게 확정은 아니지만 언젠간 나온다라는 게 돼 있기 때문에 제가 지금 그걸 딱 보자마자 이 오이석 골드 뽑기를 멈췄어요. 골드는 너무 쓸 데가 많은데 이걸 매일 이걸 최대치로 다 뽑게 되면 물론 좋기야 하겠지만 다른 데에 쓸 걸 전혀 못 쓴다라는 생각에 멈춘 거거든요. 그때 되면 한 80개 정도를 만약에 제가 뽑을 수 있다. 그러니까 80개 카니발을 80개를 획득했다. 그러면 이거 80개가 생기는 거거든요. 이거 80개 한 바에는 할 거면은 이거 안 해도 되잖아요. 아, 검색어에 뭐로 치면 되냐고요? 제가 뭐로 쳤더라? 상점? 상점이라고 치고 일단 여기다 상점이라고 치고 여기 두 번째 페이지에 네 8996번째 글입니다. 이거는 조작이 아니에요. 조작이 절대 아닙니다. 그러니까 미쳤다고 보이는 건데 이렇게 될 겁니다. 특히 이거를 600포인트짜리 장거한 무기, 특히 실험 포인트가 명예 포인트보다 가치가 싸잖아요. 이걸 사서 장비 조각 400개로 되팔 수 있다 치면 누가 이거 뭐야? 이거 해가지고 장비 조각 모으겠어요. 저도 지금 이거 보고 정말 충격 먹었던 게 옛날에 이거 나중에 장비 조각 80개로 돌려준다 그래서 1000다이아 주고 산 건데 이거 왜 산 건지 진짜 정말 후회됩니다. 제가 이 게임 하면서 가장 후회하는 게 이거 산 거예요. 이럴 줄 알았으면 안 샀죠. 그리고 또 꿀팁 여기에 꿀팁이 진짜 많아요. 중썸 뉴스. 아 맞아, 베니무기 거의 사셨을걸요. 그때는 이런 통수가 있을 줄 몰랐겠죠. 그리고 이게 여기 중섭 이벤트가 니가 시킨 짬뽕, 이게 나가사키 짬뽕을 약간 바꾼 거 있죠? 이분이 올려주시는 정보가 진짜 깨알 정보예요. 이게 한국에서 한 4개월 뒤나 늦어도 5개월 뒤에는 거의 하기로 확정되는 이것 때문에 한 건데 하기로 확정돼 있는 거를 미리 보는 거잖아요. 그러니까 어떻게 보면은 저희 공식 카페에서 공지 안 하고 갑자기 뜬금없이 막 이벤트 하고 이러는 거를 저 중섭이나 대만 섭 이게 있기 때문에 진짜 미리 봐두고 준비할 수 있다는 점에서 통수당할 일이 좀 줄어들죠. 이번 주 패치 스포 두 번째 샷. 이거는 뭐 그냥 나중에 저희 했던 것처럼 2배 이벤트를 또 하는 것 같네요. 여기 보면은 이런 성능, 이렇게 막 되게 많이 키우신 핵과금러 분들이 이렇게 성능에 대해서 이렇게 언급해 주시는데 이런 것들 보면은 대충 나오죠. 근데 이런 평가는 개인마다 좀 많이 다르고 나중에 또 시간이 지나면 또 달라지고 옛날에 로버트 필수캐다 이랬는데 지금 또 로버트를 딴 애로 교체해야 된다 막 이런 말이 나오고 있는 거 보면 우리 길마 카나리아님이 잘 가져오시던데 적으셨던 거군요. 아 맞아요, 그건가 봐요. 저게 여기가 진짜 꿀 중에 꿀, 특히 이런 여긴 이벤트고 중썸 뉴스 이 페이지가 진짜 대박입니다. 여기서 알게 된 또 새로운 사실이 지금 경기장이 또 흔들라네. 우리 무슨 색이었죠? 주황색인가? 오케이. 이거 이제 의미가 없어요. 저 2배 업적은 끝나서. 경기장이 지금은 패배하면
패배하면 저 같은 경우는 빕 0이기 때문에 이게 빕 6부터 져도 점수를 최대치 2로 받잖아요. 이게 나중에 빕 0도 될 수 있게 바뀔 겁니다. 그게 어딨냐면요. 아, 이것도 찾기가 좀 힘든데 이런 거 찾는 게 좀 힘들어요. 편의성 업데이트인가? 뭐 그런 거 중에 하나인데, 이제 60레벨만 되면 경기장 전투를 바로 스킵하는데 이어서 패배해도 점수가 2배 증가합니다. 이거 잘 안 보이시죠? 그러니까 빕 6에 대한 혜택이 하나 줄어든 거죠. 무과금 분들은 정말 좋은 패치라고 생각합니다. 무과금들 입장에서는. 이거 격투가전기 관련돼서는 아직 나온 얘기가 아니고, 정예던전 보상이 증가하고 13자질 격투가조가 확률이 상승합니다. 탑의 층수가 증가합니다. 한 70층까지 증가되지 않을까요? 이거는. 그리고 이것도 뭐 나왔던 거죠. 이건 공식 카페에도 많이 올라왔었으니까. 빕 18까지 이미 과금하신 분들은 적용될 수 있다고 합니다. 그러니까 이미 이만큼을 하신 분은 이 패치가 적용되면 바로 빕 18로 18 좀 어감이 그러니까 빕 18로 바로 이 혜택을 받으실 수 있는데요. 여기 혜택이 좀 충격적인 게, 솔직히 빕 15일 때 주는 이 구매 혜택은 별로잖아요. 별로 안 사고 싶은 창렬 가격인데, 여기 보면은 빕 16 혜택이 대량의 각성석 50개, 이건 뭐 별로 중요치 않아요. 이오리 음식 300개, 이건 좀 크고, 보석상잔 주나 마나 뭐 별로. 이거는 별로예요. 이 보상은 그냥 전향인데, 문제는 이겁니다. 14자질 격투가 4개 중 1명을 선택해서 획득 가능. 빕 17의 혜택입니다. 이미 빕 18까지 올릴 정도로 80만 다이아 이상 충전하신 분들은 지금 당장 이걸 받아야 되는 건데 패치가 안 돼서 못 받고 있는 거죠. 14자질 격투가 4명 중 1명을 선택해서 획득 가능. 4명은 기스, 게니츠, 케이, 쿨라 중에 1명입니다. 그니까 지금도 아비치님 계시는지 모르겠는데, 만약에 이 4개 중에 지금 2개를 갖고 계시잖아요. 그러면 이 기스랑 쿨라는 그냥 주는 겁니다. 한정 뽑기 그거 안 하셔도 돼요. 한정 뽑기 1등 안 하셔도 건달님은 하실 수 있을 겁니다. 건달님이 아니고 아비치님은 하실 수 있을 겁니다. 매일 폭주 이율이 봉인석 1개 획득 가능. 이거는 뭐 크게. 근데 빕 18 중에 이게 있습니다. 아까 말했던 4명의 14자질 격투가 중 1명의 각성 무기를 선택해서 획득 가능. 미쳤습니다, 이거. 진짜 이거 미쳤습니다. 이 혜택은 2만 다이아가 전혀 아깝지 않죠. 네, 이거는 이렇게 패치가 될 겁니다, 나중에. 지금 당장이 아니고 나중에 될 겁니다. 알고 계시면은 좀 더 수월하겠죠. 이건 옛날 레스트큐 관련된 거고, 레스트큐에서는 아직 좀 연구가 더 필요한 것 같아서 저도 잘 모르겠어요. 그리고 뭐 다음 정상대전이 지금 힘의 계승이 2번 나왔는데 다음에 나올 수도 있는 새로운 전투 방식입니다. 이거는 아직 한국 서버에는 적용이 안 된 시스템인데, 모든 격투가는 사망 후 한 번 살아날 수 있습니다. 그리고 부활과 동시에 격투가 특색에 따라 강해집니다. 이런 거 하면은 이제 야시로나 노말 크리스나 이런 애들이 좀 강해지겠죠. 여기선 중요한 애들이 되겠죠. 걔네들은 뭐 확률 부활인데 걔네들이 무조건 부활하고, 부활했을 때 걔네들은 스킬도 바로 쓸 수 있으니까. 그리고 여기 각성 레오나에 대한 각성 레오나 사진을 살짝 확대해서 각성 레오나에 대한 정보도 있는데, 이거는 아직 중국 서버도 별로 없습니다. 그냥 이 스크린샷 하나만 떴어요. 각성 레오나가 이제 각성 이오리의 숙명으로 있었기 때문에 저게 얼마나 좋게 패치가 될지는 잘 모르겠습니다. 지금 모바일 7분, 본방 4분 시청하고 계신데 12시가 지났습니다. 추천과 즐겨찾기 해주시면 감사하겠습니다. 그리고
재밌는 거 하나 보여드릴게요. 제가 몰랐던 건데 지금 대부분 제가 전투력 랭킹은 32위고 던전 별점은 9위입니다. 이게 지금 높은 편인데 그게 뭐냐면은 아까 말했던 그 좀 어렵다는 이 야마자키와 게니치를 운 좋게 통과해서 그렇거든요. 근데 여기 이 노말 쉘미를 이거 문제되나? 노말 쉘미를 깨면 노말 쉘미 조각을 주잖아요. 근데 이걸 받고 나니까 여기 없던 노말 쉘미 스킬 설명이 보이더라고요. 쉘미 이게 지금 저기를 안 깨신 분들은 안 보이는 걸로 알고 있어요. 근데 여기 스킬 설명을 보시면 얘 스킬에 좀 신기한 게 하나 있는데 필살기를 사용하여 단일 적을 공격하는데 모든 아군 격투가의 공격력을 20% 증가시키며 동시에 아군 모든 격투가의 디버프 효과와 적군 모든 격투가의 버프 효과를 제거한다. 이게 미친 겁니다. 이게 게니츠가 필 쓰면은 침묵이나 스턴이나 그런 거 다 풀어주잖아요. 이게 지금 12자질이긴 하지만 이 필살기 자체 효과는 여성 격투가의 거의 필수적인 능력치라고 보여지거든요. 여성 격투가 거의 대부분 치즈를 키우셨을 테고 치즈로가 침묵을 먹이더라도 잠시만요. 침묵을 먹이더라도 쉘미가 뒤에 있으면 얘가 아마 흑곰일 거로 예상되는데 이걸 바로 풀어줄 수 있는 거예요. 그렇게 되면은 길드전에서 여성 격투가를 여기 이때 노말 쉘미가 진짜 필수로 들어갈 겁니다. 저는 각실이 없는데 여기 각실 대부분 있죠. 노말 쉘미가 진짜 여기 무조건 들어갈 겁니다. 키워야 돼요. 그리고 지금 육감적인 몸매 알려주세요 라고 하시는데 저희 길드 분이시겠죠? 제가 며칠 전에 올렸는데 재밌는 게 있어서 그냥 보여드리는 건데 일본에 거주하는 디자이너다. 자기의 몸매에 관한 자신감이 있으며 몸매에 과한 자신감이 있으며 여성 격투가 라인업에 꼭 필요한 보조 격투가이다. 이거 진짜 맞는 말입니다. 여성 격투가 라인업에 꼭 필요한 보조 격투가입니다. 그리고 육감적인 몸매, 이게 각쉘은 남성 격투가 감소인데 이건 여성 격투가 감소예요. 근데 브라가 자신보다 작은 모든 여성의 데미지율 감소. 미쳤습니다. 스킬 설명이. 이거 좀 그렇습니다. 이거는 좀 솔직히 쉘미는 부활을 하지 않아요. 노말 크리스나 노말 야시로는 부활을 하는데 쉘미는 부활을 하지 않아서 좀 너무 안 좋다라고 생각했는데 안 좋긴 개뿔 제일 좋습니다. 진짜 필수 캐릭터입니다. 12자질인데 공격 강화도 원래 특급이에요. 특급. 마이는 모르겠어요. 마이도 감소될 것 같은데 마이보다 얘가 더 크지 않나요? 이게 약간 보는 눈에 따라 다른 건데 지금 무슨 방송을 하는 건지 잘 모르겠지만 마이가 어딨지? 마이보다는 얘가 더 크지 않나? 아니에요? 지금 절대 이게 외모 취향을 말하는 게 아닙니다. 그냥 사이즈만. 근데 솔직히 마이가 설령 크더라도 이거 효과에서 마이는 적용이 안 될까요? 되겠죠? 네, 자신의 몸매에 과한 자신감이 있다. 자신감은 좋은 거죠. 전 세계 여성의 천적. 스킬 설명. 그죠? 이걸 뽑으려면 이걸 아껴야 됩니다. 이거 빨리 뽑으려면 나중에는 여기서 노멀 쉘미가 나올 거예요. 이거 이미 지금 이걸 당장 급하지 않으신 분들은 이거 모으시는 게 좋겠습니다. 움직임을 가지고 판단하기에는 이게 2D라 이거 지금 상점이 초기화 됐으니까 잠시 할 걸 하고 이제부터라도 모으세요. 꼭 모아야 합니다. 음식이 좀 좋은 게 나와줬으면 좋겠는데 맨날 쓰레기 같은 것만.
카드 캐릭터 클릭한 다음에 인물 정보 보면 사이즈 나와요. 3 사이즈가 나온다고요? 열쇠도 모으는 게 낫나요? 모아야죠. 열쇠, 사이슈, 장비 뽑기 모르시는 것 같아서, 모르시는 분을 위해서. 이렇게 치면 안 되네. 아, 지금 중섭이구나. 아, 이거 아니고. 사이슈뿐만이 아니라 장비 상자 열쇠는 진짜 필요할 때 쓰는 게 좋습니다. 그러니까 지금 당장 그걸 한다 그래서 좋은 게 없잖아요. 여기 있겠죠. 아, 이건 아닌데. 이거 진짜 찾으려고 그러면 없네. 아, 사이즈가 더 중요하다 생각합니다. 아니, 지금부터라도 모으시면 됩니다. 저도 한 모으기 시작한 지 한 50일 정도밖에 안 됐어요. 그러니까 저도 처음엔 다 깠어요. 그냥 있는 대로 열쇠 사서 깠는데, 나중에 보니까 그 만능 상자 열쇠를 까면 만능 상자를 주는 이벤트를 하더라고요. 그래서 아, 다음부터는 모아야겠다 했는데, 그것보다 더 큰 이벤트가, 아, 찾으면 없어. 10개 단위로 쓰시면 효율적일 거예요. 아, 그거 관련해서 제가 또 하고 싶은 말이 있는데, 장비 뽑기를 다이아로 할 때는 이거 80으로 10번 하면 800이고 680으로 하면 좀 싸잖아요. 그래서 다이아가 난데, 이거 열쇠로 있을 때는 이거 하나 이거 10번 하나 똑같아요. 근데 10번을 뽑게 되면 88, 최소 88 다이아와 각성석 하나가 보장됩니다. 그거 말곤 다른 게 없어요. 근데 제가 좀 한 100개 이상 까본 결과, 한 개씩 뽑는 게 각성석과 다이아가 더 많이 나옵니다. 이렇게 하는 것보다 한 개씩 까는 게 훨씬 더 효율이 좋습니다. 그러니까 이거를 제가 어떤 데이터를 정확히 보여드리기가 좀 그런데, 어쩔 수 없이 제가 별로 좋아하는 분은 아니지만, 네, 그러니까 저도 처음에는 그렇게 생각했어요. 이게 10번을 한꺼번에 뽑으면 최소로 보장받는 게 있으니까 하나씩 뽑는 것보다 10번을 한꺼번에 뽑는 게 효율적이지 않을까라고 생각했는데, 10번을 뽑아서 보장되는 그거는 최소 수치이기 때문에, 제가 만약에 각성석, 그러니까 10번으로 이걸 30번 뽑으면 각성석 3개와 한 88 다이아 이상의 다이아가 3개가 나오는데, 그냥 한 번씩 30개를 뽑으면 각성석이 4개가 나올 수 있고 5개가 나올 수도 있어요. 물론 3개보다 적게 나올 수도 있지만 그럴 확률이 좀 낮아요. 기본적으로 이 10번 오픈에 이 한 번 오픈마다 각성석이 나올 확률이 10%보다 높아요. 그래서 진짜 많은 수치를 하면, 예를 들어서 1000번의 장비 뽑기를 단뽑으로 한다. 그럼 각성석이 100개보다 훨씬 더 많이 나옵니다. 그거를 이분이 실험을 했는데, 또 찾아야 되네요. 2가지 팁. 이분이 아마 진짜 장비 뽑기를 많이 했을 겁니다. 여기 장비 뽑기 어마어마하게 했을 텐데, 장뽑은 단뽑보다 확률이 더 좋다. 단뽑이 확률이 더 좋다. 시스템상 단뽑을 해도 각성석이 평균적으로 충분히 많이 나온다. 근데 이거를 이 사람만 이렇게 생각하는 게 아니라, 보면 볼수록, 모든 분들이 많이 하면 많이 할수록 단뽑의 확률이 더 좋다고 합니다. 근데 이건 진짜 확률이기 때문에 본인이 운이 너무 안 좋다 라고 하면은 또 별로죠. 근데 저는 이 단뽑을 추천합니다. 네, 저희 길드 분이시군요. 반갑습니다. 네, 이게 인텔님이라고 하시면 딱 아는데, 이렇게 저희 길드가 길드 그거 닉을 맞췄잖아요. 그래서 무를 붙이면은 이렇게 다 나옵니다. 저희 길드 분들이, 그냥 길드 자랑을 좀 해볼게요. 갑자기 대부분 다 이렇게, 저는 아닌데, 저는 그냥 원래 닉이 카스테인이어서 그냥 무만 붙였는데, 대부분 이렇게 무적, 무상, 무직, 무명, 무한
무각, 무한도전, 무만이 정말 멋있지 않나요? 치킨 반반 무만이 그 무만이죠. 그리고 무소유, 무럭무럭, 무적해병입니다. 이건 적해병, 무적해병. 그리고 무슐, 얼마 전에 실시간 검색어도 하셨던 무슐, 무덤, 무릎. 네, 근데 가장 앞거는 지금 들어오신 무인텔. 네, 이거 저희 길드 여성 유저분이 한 분 계신데 하트 닉에 하트 달리신 그분이 추천해주신 닉입니다. 멋진 닉이죠. 아, 그리고 슬슬 컨텐츠가 떨어졌기 때문에 방종각을 보면서, 제가 원래 1시간 반 정도만 할 생각이었는데 지금 이미 2시간이 넘어가가지고요. 제가 오늘 방송한 거는 전 유튜브로 편집해서 유튜브도 하고 있습니다. 그래서 공식 카페에다가 유튜브를 링크가 아니라 바로 걸어서 보이게 할 거거든요. 지금 제가 공식 카페에 제 활동을 보면 내가 쓴 글 여기 들어가면, 제가 글을 뭐 많이는 아니지만 꽤 썼습니다. 오늘 이거 방송 관련된 거 빼면은 몇 번 안 쓰긴 했는데 무편집 영상입니다. 보시면 이런 식으로, 그리고 먼저 이때는 제가 방송 시스템이 좀 약간 문제가 있어서 음성이 좀 작고 게임 소리가 너무 큽니다. 그래서 좀 보기 좀 불편하실 텐데 오늘 방송도 이런 식으로 제가 편집해서 올릴 예정입니다. 그러면은 길드 분들한테 좀 많이 홍보해 주세요. 보게 되면은 좀 도움이 되는 정보들이 있으니까요. 그것만 제가 만약에 좀 필요하다면 짧게 한 15초, 20초 이런 식이라도 좀 팁이 되는 부분을 편집해서 올릴 생각입니다. 그거 보시고 특히 뭐 무과금 분들, 그리고 그냥 킹오파 좋아하시는 여러분들이 다 좋았으면 좋겠지만 특히 저희 15서버 분들이 좀 잘 성장하셔서 쟁탈전을 이제 압승하는 그런 날이 왔으면 좋겠습니다. 네, 오늘 일단 네, 감사합니다. 네. 생각보다 처음에 한 방송 키고 한 10분 정도 오늘 방송 망했다, 한 분도 안 들어온다 어떡하지? 제가 원래 독백을 잘하긴 하는데 그래도 이게 아무도 안 보는데 독백하는 게 되게 약간 좀 그렇거든요. 근데 많이들 봐주셔서 감사하고요. 지금 일단 저는 방종을 하고, 지금 원래는 게임을 더 할 거긴 한데 킹오파는 여기까지 할 거라서요. 방종을 하고 조금 쉬었다가 스타2 방송을 할 생각입니다. 관심 있으신 분들은 봐주시면 또 감사하겠습니다. 그리고 킹오파 방송은 가끔 하겠습니다. 제가 매일 하진 못하고요. 제가 5월부터는 거의 매일 꾸준히 게임 방송을 할 예정인데, 아시는 분들은 아시겠죠. 이게 타비제이 언급이 좀 그렇긴 한데 대도서관님처럼 열심히 매일매일 컨텐츠를 쌓아갈 예정입니다. 그때 그러다가 좀 킹오파의 컨텐츠가 새로 생기고 제가 아는 부분에 대해서 공유할 게 있게 되면은 또 공카에 공지를 하고, 오늘처럼 여기에다가도 공지를 하고 많은 분들이 보실 수 있게 해보겠습니다. 네, 오늘 방송 여기까지 하겠습니다. 봐주신 분들 정말 감사하고 나가시기 전에 추천과 즐겨찾기 잊지 말아주세요. 감사합니다.